హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. ప్రణామం. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. శ్రీమద్ భాగవతము లోని 4వ స్కందము, అందులో 12వ అధ్యాయాన్ని ఈరోజు మనము ప్రారంభించుకోబోతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈ 12వ అధ్యాయంలోని మొదటి శ్లోకాన్ని మనము ఈరోజు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని, అలాగే ఈ అధ్యాయాన్ని అంతా కూడా ఈ రోజు నుంచి మనము ప్రారంభించుకోనేటువంటిది. సో ఇది భక్త ధ్రువుడు భగవద్ధామమునకు చేరుకోవడము అనేటువంటి హెడ్డింగ్ ఇది ఈ అధ్యాయం. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందంలోని 12వ అధ్యాయమైనటువంటి ధ్రువుని భగవద్ధామము అనేటువంటిది మనము ఈరోజు చూస్తూ ఉండేటువంటి ఈ అధ్యాయము. సో అంతకుముందు ధ్రువుడు యుద్ధం చేయడము, సో దానికి మరి అక్కడ అతని యుద్ధము ఆ కోపము అతిగా ఉండడం వల్ల మను వచ్చి, స్వయంభువ మను వచ్చి ఆయన యుద్ధం ఆపమనడము, యుద్ధము ఆపినటువంటి పరిస్థితి వరకు మనం చూసాము. సో ఇంకా కొనసాగింపుగా జరుగుతూ ఉన్నటువంటి ఆ ధ్రువ చరిత్రలో ఉన్నటువంటి అంశాలను ఈరోజు మనము చూడబోయేటువంటిది. సో ఈ క్రమంలోనే మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటిది. ఎందుకంటే విదురుడు ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి, ఆ భక్తుల యొక్క దివ్య లీలలను గురించి తెలుసుకోగోరిన వాడై మైత్రేయ మునిని ఆశ్రయించి, సో జిజ్ఞాసువుడై ఆ భగవతత్వాన్ని, భగవంతుని యొక్క లీలలను తెలుసుకోవలసినటువంటి వాడై ఆ మైత్రేయ మునిని ఆశ్రయించడము, ఆ క్రమంలో మైత్రేయ ముని ఆ భగవతత్వాన్ని, భగవంతుని యొక్క లీలలు అన్నీ కూడా వివరిస్తూ ఉన్నటువంటి క్రమంలో, సో ఇక్కడ ఆ మైత్రేయ ముని
ధ్రువుని గురించి చెప్తూ ఉన్నటువంటి క్రమం. సో అంటే స్వయంభువ మనువు వంశక్రమాన్ని చెప్తున్నారు. అందులో అంతకు పూర్వము ఆ తనయుల వంశక్రమాన్ని చెప్పారు. ఆ తర్వాత పుత్రుని వంశక్రమం చెప్తూ అందులో భక్త ధ్రువుడు యొక్క చరిత్ర మనము చూస్తూ ఉన్నటువంటిది. సో మైత్రేయుడు ఈ విధంగా కొనసాగిస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ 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 అపేతమన్యుం భగవాన్ ధనేశ్వరః అపేతమన్యుం భగవాన్ ధనేశ్వరః అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతచారణయక్ష కిన్నరహై తత్రాగతచారణయక్ష కిన్నరహై తత్రాగతచారణయక్ష కిన్నరహై స్తూయమానో న్యవదత్ కృతాంజలిం సంస్తూయమానో న్యవదత్ కృతాంజలిం సంస్తూయమానో న్యవదత్ కృతాంజలిం మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ అపేతమన్యుం భగవాన్ ధనేశ్వరః ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ అపేతమన్యుం భగవాన్ ధనేశ్వరః ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతచారణయక్ష కిన్నరహై సంస్తూయమానో న్యవదత్ కృతాంజలిం
तत्र गतश्चारणयक्षकिन्नरैः कृताञ्जलिम् तत्रागतच्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत्कृताञ्जलिम् तत्र गताचरणयक्षकिन्नरैः स्तूयमानोऽन्यवदत्कृताञ्जलिम् हरे कृष्ण మొత్తం శ్లోకం చూద్దాం మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్ర గతచారణయక్షకిన్నరైః సంస్తూయమానోऽన్యవదత్ కృతాంజలిం मैत्रेय उवाच आपेतमन्युं भगवान् అంజలిం. చాముండేశ్వరి మాతాజీ మాధవి నీలప్ మాతాజీ చదువు हरे कृष्ण प्रभु मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य स्वैससात् अपेदमान्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यपदकृताञ्जलिम् हरे कृष्ण प्रभु हरे कृष्ण प्रभु मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसा अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत्कृताञ्जलिम् हरे कृष्ण प्रभु బాల సరస్వతి మాతాజీ సరళాదేవి మాతాజీ हरे कृष्ण प्रभु जी हरे श्याम माता दी मैत्रेय उवाच ध्रुवं निवृत्तं वैशसान् अपेतमन्यो भगवान् धनेश्वरः तत्र गतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत् कृताञ्जलिम् हरे कृष्ण माता दी हरे कृष्ण प्रभु हरे कृष्ण प्रभुजी मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत् कृताञ्जलिम् हरे कृष्ण श्रीलता माताजी मल्लिका माताजी हरे कृष्ण प्रभुजी प्रणाम प्रभु मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत् कृताञ्जलिम् हरे कृष्ण प्रभुजी हरे कृष्ण प्रभुजी मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यपदत् कृताञ्जलिम् हरे कृष्ण प्रभुजी हरे कृष्ण नरसिंहदास प्रभु नागरत्नम माताजी हरे कृष्ण प्रभुजी मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेदवन्यं भगवान् धनेश्वरः तत्रागताचरण यक्षकिन्नरैः संस्तूयमानोऽन्यवदत्कृताञ्जलिम् हरे कृष्ण प्रभु हरे कृष्ण प्रभुजी प्रणाम प्रभुजी मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽन्यवदत्कृताञ्जलिम् हरे कृष्ण भारती माताजी दिव्य भारती माताजी हरे कृष्ण प्रभुजी प्रणाम
मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसाद् अपेतमन्युं भगवान् धनेश्वरः तत्रागतच्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत् कृताञ्जलिं। ధన్యవాదాలు. हरे कृष्ण प्रभु। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशता दपेतमन्युं भगवान् धनेश्वरः तत्रागतस्य रणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिं। हरे कृष्ण। సూర్యప్రకాశ్రావు ప్రభు, శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాత్ అపేతమన్యుం భగవాన్ ధనేశ్వరः తత్రాగతః చరణయస్య కిన్నరైః సంస్తూయమానో న్యవదత్ కృతాంజలిం. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुद्धवैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत् कृताञ्जलिं। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రాధాకృష్ణ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसादपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिम्। हरे कृष्ण। हरे कृष्ण प्रभुजी। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतचारणयक्ष किन्नरैः संस्तूयमानो व्यवदत्कृताञ्जलिं। हरे कृष्ण प्रभुजी। హరే धन्यवाद। కృష్ణ. పి రాధికా మాతాజీ, నీరజా మాతాజీ. हरे कृष्ण प्रभुजी प्रणमामि प्रभुजी। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिं। हरे कृष्ण प्रभुजी। हरे कृष्ण प्रभुजी प्रणमामि। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिं। धन्यवादाः। హరే కృష్ణ. రాజేశ్వరి మాతాజీ, రామనారాయణ చౌదరి ప్రభు. हरे कृष्ण प्रभुजी। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिं। हरे कृष्ण। हरे कृष्ण प्रभुजी। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्र गतश्चरणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिम्। హరే हरे కృష్ణ. कृष्ण కోటేశ్వరి प्रभुजी। మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చదవండి. मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैशसात् अपेतमन्युं भगवान् धनेश्वरः तत्र गतच्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिं। हरे कृष्ण गुरु। हरे कृष्ण प्रभुजी। मैत्रेय उवाच ध्रुवं निवृत्तं प्रतिबुध्य वैश्यसात् अपेदमन्युं भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानो न्यवदत्कृताञ्जलिम्। हरे कृष्ण। యామిని మాతాజీ, నళిని మోహన్ మాతాజీ.
హరే కృష్ణ ప్రభుజీ. మైత్రేయ పువాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశ్యాత్ ఆపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతశ్చారణ యక్ష కిన్నరైః సంస్తూయమానోన్యవదత్ కృతమాంజలిం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాత్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతశ్చారణయక్ష కిన్నరైః సంస్తూయమానోన్యవదత్ కృతాంజలిం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రభావతి మాతాజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాత్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతశ్చారణయుక్త కిన్నరైః సంస్తూయమానోన్యవదత్ కృతాంజలిం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశ్యసాత్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగతశ్చారణయక్ష కిన్నరైః సంస్తూయమానోన్యవదత్ కృతాంజలిం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాసు ప్రభు, రామకృష్ణ ప్రభు. కృష్ణ ప్రభుజీ ప్రణామాలు. మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాత్ అపేత్యమన్యం భగవాన్ ధనేశ్వరః తత్రాగతచారణయచ్చ కిన్నరైః సంస్తుతాయమానో న్యవదత్త కృతాంజలిం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇక్కడ డిస్టర్బెన్స్ ఉంది ప్రభుజీ, కంటిన్యూ చేసేయండి. ఓకే ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూసినట్లయితే, హరే కృష్ణ, మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. మైత్రేయుడు పలికెను. మైత్రేయుడు పలికెను. ధ్రువం. ధ్రువం. ధ్రువుడు. ధ్రువుడు. నివృత్తం. నివృత్తం. విరమించెను. విరమించెను. ప్రతిబుధ్య. ప్రతిబుధ్య అని తెలుసుకొని. వైశసాత్. సంహారమును. అపేత. శమించిన. మన్యుం. క్రోధము. భగవాన్ ధన ఈశ్వర. ధనాధిపతి అయిన కుబేరుడు. అచ్చట. ఆగతః. ప్రత్యక్షమయ్యెను. కారణ. కారుణలచే. యక్ష. యక్షులు. కిన్నరహై. మరియు కిన్నరులచే. సంస్తూయమానః. పూజితుడై. న్యవదత్. పలికెను. కృత అంజలిం. ముకులిత హస్తుడై ఉన్న ధ్రువునితో. 5 నిమిషాలు కూడా తట్టుకోలేకపోతున్నారు. హరే కృష్ణ. క్లాస్ లో ఉన్నామనే విషయం మర్చిపోతున్నట్టున్నారు. హరే కృష్ణ. ఎవరో తెలియట్లేదు ప్రభుజీ, మ్యూట్ చేద్దామంటే కూడా. అదే పర్లేదు. హరే కృష్ణ. భావము.
మైత్రేయ ఋషి పలికెను మైత్రేయ ఋషి పలికెను విదురా విదురా ధ్రువుని కోపము ధ్రువుని కోపము క్షమించగా అతడు యక్ష సంహారమును పూర్తిగా విరమించెను. గణపతియగు కుబేరునికి ఆ వార్త తెలిసి అతని ఎదుట ప్రత్యక్షమయ్యను. యక్ష కిన్నర చారుణులు సంస్తుతి చేయుచుండగా కుబేరుడు పిమ్మట ముకుళిత హస్తుడై నిలిచియున్న ధ్రువునితో ఇట్లు పలికెను. శ్రీ కృష్ణ జగద్గురు శ్రీల ప్రభుపాదికి జయ. సో ఇది ఈరోజు ఈ శ్లోకంలో మైత్రేయ ముని అంటే అక్కడికి కుబేరుడు వచ్చి చెప్తూ ఉన్నటువంటి అంశాన్ని గురించి ప్రస్తావిస్తూ చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ జగద్గురు శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో మనము ఈ 12వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు భగవద్ధామ గమనము అనేటువంటి ఈ అధ్యాయము మనము చూస్తూ ఉన్నటువంటిది. సో పూర్వము మనం చూసినటువంటిది ఆ యుద్ధమును ఆపమని స్వయంభువ మనువు ధ్రువునికి బోధించుట అనేటువంటి అధ్యాయంలో మరి ధ్రువుడు వాస్తవానికి విశుద్ధమైనటువంటి భక్తుడే. చాలా మందికి మనకి అంతకుముందు ఆ అధ్యాయంలో వచ్చినటువంటి సందేహాలు కూడా ఉన్నాయి. ధ్రువుడు భక్తుడు కదా, మరి ఈ విధంగా చేయడం ఏంటి అనేటువంటి అంశాలను కూడా మనము చూసినటువంటిది. సో దానికి ఆ అధ్యాయంలో మనం చూసినట్లయితే ముఖ్యంగా మనము తెలుసుకోవలసినటువంటి అంశము ధ్రువ మహారాజు కోపము నుండి క్షమకు ప్రయాణం ఏ విధంగా జరిగినటువంటిది అనేది మనము ఆ అధ్యాయంలో చూసినటువంటిది. సో ఎందుకంటే ధ్రువుడు గురించి ధ్రువ చరిత్ర సాధారణంగా ఎక్కువ మందికి తెలిసినటువంటి అంశమే. ఎందుకంటే చిన్నతనంలోనే తనకు జరిగినటువంటి పినతల్లి ద్వారా జరిగినటువంటి అవమానంతో, సవతి తల్లితో జరిగినటువంటి అవమానంతో మరి ఆయన ఆ భగవంతుడు తల్లి చెప్పినటువంటి మాట అంటే ఆ బోధన మేరకు ఆయన భగవంతుడిని ఆశ్రయించడానికి వెళ్ళడము,
తదుపరి దేవర్షి నారదుడు ఆయనకి మంత్రోపదేశం చేసి భగవంతుడిని ఏ విధంగా ప్రసన్నుని చేసుకోవాలనో ఆయనకి గురువుగా మరి ఉపదేశం చేసినటువంటి క్రమంలో చిన్న వయసులోనే తీవ్రమైనటువంటి తపస్సును చేసి ఆ భగవంతుణ్ణి యొక్క దర్శనాన్ని చాలా తక్కువ కాలంలోనే ఆ భగవంతుణ్ణి దర్శనం పొందడము, ఆయనకి మరి ముక్తిని ఇచ్చి ధ్రువ పదవిని, ధ్రువ లోకాన్ని ఇచ్చి ఆ ధ్రువలోకానికి ఆయన్ని అధిపతిని చేసినటువంటి ఆ భగవంతుడి లోకంలోనికి చేసినటువంటిది. సో ఇదంతా కూడా చాలా మందికి మనకి తెలిసినటువంటి స్టోరీ. అయినప్పటికీ కూడా అతనికి జరిగినటువంటి ఒక సంఘటన, తన సహోదరుడు యక్షుల చేత హతము అయ్యాడు అనేటువంటి దాంతో ధ్రువుడు కోపం రావడము, ఆ యక్షుల పైన మనకి మరి యుద్ధానికి దిగినటువంటి సంఘటనను పూర్వపు అధ్యాయంలో మనము చూసినటువంటిది. మరి ఇంతకుముందు చెప్పుకున్నట్లుగా మాతాజీ ప్రభువులు చాలా వరకు డిస్కషన్లో మనం చూసాము. భక్తుడేంటి, భక్తుడికి కోపం వస్తుందా? అవును, భక్తుడికి కోపం వస్తుంది. ఆ కోపం ఎలా ఉండాలి అనేటువంటిది పూర్వపు అధ్యాయంలో మనకి చూసినటువంటి అంశం. ఆ కోపాన్ని ఎలా నియంత్రిస్తాడు అనేటువంటిది ముఖ్యం. ఎందుకంటే మనకు పూర్వపు అధ్యాయంలో ఆ మనువు యొక్క బోధనల ద్వారా, అంటే ఒక ప్రామాణికమైనటువంటి గురువు బోధనలతో భక్తుడు ఎలా మారతాడు అనేటువంటిది తెలిసినటువంటిది. ఒకవేళ అతడు భక్తుడే కాకుండా అలా మారకపోయినట్లయితే ఎలా ఉంటుంది అనేటువంటిది అంతకు ముందే చూసాము. ఎందుకంటే కుబేరుడు, శివుడు కూడా ఇన్వాల్వ్ అయ్యేటువంటి అవకాశము ఉన్నది అనేటువంటి సంఘటన మనకు తెలిసినటువంటి చూసాం. ఆ అధ్యాయంలో మనువు ధ్రువుడికి, తన మనుమడైనటువంటి ధ్రువుడికి, నువ్వు కుబేరుడికి మరి కలత చెందించావు, మరి ఆ కుబేరుడు కలత సహోదరుడుగా మరి శివుడికి కూడా ఉంటుంది. ఒకవేళ శివుని ఆగ్రహాన్ని చూడటం అంటే నీకు కష్టమవుతూ ఉంటుంది, కనుక ఆపివేయమనగానే ఒక భక్తుడుగా అతడు తన కోపాన్ని ఎలా నియంత్రించుకున్నాడు అనేటువంటిది మనకి ఇక్కడ ముఖ్యం. సో ఆ నియంత్రించుకోవడం వలన ఈరోజు మనం ఈ శ్లోకంలో మైత్రేయ ముని వివరిస్తూ ఉన్నట్లుగా చూడండి, మన కోపాన్ని మనం నియంత్రించుకుంటే భక్తుడు దేవత కూడా ఒక రకంగా దేవతే కదా కుబేరుడు అని చెప్పుకుంటే, దేవతలకు ధనాగారానికి అధిపతి అయి ఉన్నటువంటి కుబేరుడు భగవాన్ ధనపతి అని ఇక్కడ సంబోధించబడినటువంటిది. సో మరి అటువంటి ఈరోజు అంటే ఇక్కడ చూస్తూ ఉన్నటువంటి ఈ శ్లోక సందర్భంలో, ఈరోజు అంటే ఈ శ్లోక సందర్భంలో ఎంతో ప్రశాంతంగా ఆయన చారణులు, యక్షులు, కిన్నెరలు, కింపురు వాళ్ళందరితో కలిసి అక్కడికి రావడము, వచ్చి ధ్రువుణ్ణి ఆశీర్వదించడం జరిగినటువంటిది. అంటే భక్తుడు తాను మారితే భగవంతుడు కూడా, భగవంతుని యొక్క సహచరులైనటువంటి ఆ భగవంతుని సహచర గణాలైనటువంటి దేవతలు కూడా ఎలా ఉండేటువంటి. సో కాబట్టి ఆ ధ్రువుడు యక్షులపై భయంకరమైనటువంటి యుద్ధం చేయడము, అనేకమైనటువంటి యక్షులను హతమార్చడము, తదుపరి అంటే అది ఎప్పుడైతే మనువు అది అతిశయించేటువంటి స్థాయికి చేరుకుంది అన్నప్పుడు ఆయన వచ్చి ఉపదేశం ఇవ్వడము, ఆ ఉపదేశంలో ముఖ్యంగా ఓ ధ్రువ, నీ కోపం వల్ల నీ యొక్క జ్ఞానము కప్పివేయబడింది. జ్ఞానము ఎప్పుడు కూడా ఉంటుంది ప్రతి అంతర్గత. సో ఆ ధ్రువుడికి ఉన్నటువంటి ఆ జ్ఞానము, ఆ భక్తి తత్వము, ఆ భావాలన్నీ కూడా ఈ కోపం చేత కప్పివేయబడి మరి అతడు క్రోధంతో యక్షులను సంహరించడము, ఆ యక్షులను హతమార్చడం అనేటువంటిది అతిశయ ప్రతీకార స్థాయికి చేరిన సందర్భంలో స్వయంభువ మనువు వచ్చి ఉపదేశం ఇచ్చినటువంటి సందర్భాన్ని చూసాం. ఆ సందర్భంలో ముఖ్యంగా ఆయనకు బోధించినటువంటిది ఏంటంటే, కోపం వల్ల నీ అజ్ఞానం కప్పివేయబడింది, నీవు వాస్తవాన్ని తెలుసుకోలేకుండా ఉన్నావు, ఈ మొత్తము కారకుడు ఆ దేవదేవుడైనటువంటి ఆ భగవంతుని యొక్క మార్గదర్శకంలోనే ప్రతిదీ కూడా జరుగుతూ ఉన్నది. కాలక్రమంలోనూ కర్మలు చేసుకున్నటువంటి వ్యక్తుల కర్మల ప్రకారంగానే జరుగుతూ ఉంటున్నటువంటిది. సో కానీ
నీ యొక్క ఆ జ్ఞానం ఏదైతే ఉందో అది క్రోధం చేత, నీ సహోదరుడు చంపబడ్డాడు అనేటువంటి కోపం చేత నీవు మరి ఆ జ్ఞానాన్ని అది ఈ కోపం ఆవరించడం వల్ల నీ విషయాన్ని సరిగా అవగాహన చేసుకోలేకపోతున్నావు. నీవు భక్తుడివి, సమత్వము కలిగి ఉండవలసినటువంటి వాడు. భక్తుడు ఎప్పుడు కూడా సర్వజీవుల ఎడ సమత్వ భావంతో ఉండాలి. భగవంతుడే చెప్పినట్లు భగవంతుడు ఎప్పుడు కూడా సర్వజీవుల ఎడ సమత్వ భావంతో, ఎవరితో కూడా అపేక్ష కానీ ఎవరితో కానీ శత్రుత్వ భావం కానీ ఆయనకు ఉండదు. ఎవరైతే ఆయనను ఆశ్రయిస్తారో వారిని ఆయన ఎల్లప్పుడూ రక్షిస్తూ ఉంటాడు. మరి నీవు భక్తుడివి, సమత్వాన్ని కలిగి ఉండాలి. మరి ఇప్పుడు నీ ప్రవర్తన అనేటువంటిది సరిగా ఒక భక్తుడికి ఉండవలసినటువంటి లక్షణం కాదు. అది భగవంతుడు దానిని అనుమతించడు. భగవంతుని యొక్క కరుణ దీనికి ఉండదు అని ఎప్పుడైతే ఉపదేశం చేశాడో మనువు, సో భక్తుడుగా అతడిలో కలిగిన మార్పు వెంటనే అతడు ఆ యుద్ధాన్ని, అంటే తాను ఆలోచించి ఆ కోపము అనేటువంటి ఆవరణాన్ని తొలగించుకొని యుద్ధం ఆపడము, కోపాన్ని విడిచిపెట్టడము. సో అప్పుడు అతడు మనస్సును శాంతం చేసుకున్నటువంటి స్థితిని మనము చూసినటువంటిది కదా. ఇంతకుముందు ఇదంతా కూడా పూర్వపు అధ్యాయంలో మనము గమనించినటువంటి అంశము. సో మనకి ఆ అధ్యాయంలో ఉన్నటువంటి వివిధ శ్లోకాల ద్వారా మనము తెలుసుకున్నటువంటిది. ఇక ఈరోజు శ్లోకంలో ఉన్నటువంటి ముఖ్యమైనటువంటి అంశాలను మనం చూసినట్లయితే మైత్రేయ మహర్షి చెప్తూ ఉన్నారు ఇక్కడ. మైత్రేయ ఉవాచ ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్ అపేతమన్యుం భగవాన్ ధనేశ్వరః తత్రాగత చారణ యక్ష కిన్నరహై సంస్తూయమానోన్యవదత్ కృతాంజలిం. సో ఇక్కడ ఈ శ్లోకం యొక్క భావము మనం చూసినట్లయితే, సో శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఆయన చెప్తూ ఉన్నారు. సో ఇందులో ఈ శ్లోకంలో మైత్రేయ ఉవాచ అంటే మైత్రేయ మహర్షి, మైత్రేయ ఋషి పలికాడు అని చెప్తూ ఉన్నారు. ధ్రువం నివృతం ప్రతిబుధ్య వైశసాద్. సో ఇక్కడ ధ్రువం అంటే ధ్రువ మహారాజు గురించి చెప్తూ, ధ్రువ మహారాజు నివృత్తం అంటే విరమించినటువంటిది, ఉపశమించడము అనేటువంటిది చెప్పుకోవచ్చు. సన్నిసార్లు నివృత్తం అనేటువంటి సంస్కృత పదానికి తిరిగి వచ్చిన అనేటువంటి అర్థం కూడా ఉంటుంది. ప్రతిబుద్ధ్యం అంటే తెలుసుకొని, అర్థం చేసుకుని అనేటువంటి మీనింగ్ అది. వైశసాత్ సంహారము అంటే తాను చేస్తూ ఉన్నటువంటి హింసాత్మక క్రియల నుండి అతడు ఉపశమించుకున్నాడు అనేటువంటి భావం అది కదా. సో ధ్రువం నివృత్తం ప్రతిబుధ్య వైశసాద్. వైశసాద్ దేని నుంచి? అపేతమన్యుం. ఇక్కడ అపేతం మన్యుం అంటే క్రోధం, కోపము నుండి శమించుకున్నటువంటి స్థితి గురించి చెప్తున్నారు. అలా ఎప్పుడైతే ఆయన కోపాన్ని విడిచివేశాడో ఆ ధ్రువుడు, ఇక్కడ మైత్రేయ మహర్షి చెప్తూ ఉన్నటువంటిది. సో ధ్రువ మహారాజు ఎప్పుడైతే తన యొక్క హింసాత్మకమైనటువంటి సంఘటనను, చర్యలను ఆపివేశాడో, ధ్రువుడితో చెప్తున్నారు, మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటిది. ఓ విదురా, సో మరి ఎప్పుడైతే ధ్రువుడు యొక్క కోపాన్ని వదిలివేశాడో, అంటే ఎప్పుడైతే హింసాత్మకమైనటువంటి చర్యలన్నీ విడిచిపెట్టి కోపాన్ని పూర్తిగా నియంత్రించుకున్నాడు అని గ్రహించిన తదుపరి మరి ధనాధిపతి
అయినటువంటి కుబేరుడు, ధనపతి యగు కుబేరునికి ఆ వార్త తెలిసి, అంటే ఆ విషయాన్ని గ్రహించినటువంటి, అంటే ఆ తెలిసిన ద్వారా, ఆ వార్త తెలియడం ద్వారా అది తెలుసుకున్నటువంటి ఆ ధనపతి, ధనాధిపతి అయినటువంటి, ధనానికి అది కదా, దేవతల ధనాగారానికి అధిపతిగా ఆయన ఉన్నటువంటి వాడు, అటువంటి ఆ ధనాధిపతి అయినటువంటి కుబేరుడు అక్కడికి వచ్చాడు. ఎలా వచ్చాడో చెప్తున్నారు ఇక్కడ. ఎలా వచ్చాడు? యక్షులతోనూ, కిన్నెరలతోనూ, చానురులతోనూ, వాళ్ళందరూ కూడా ఆయన్ని స్తుతించుతుండగా, ఆయనకు అనుచరగణం వీళ్ళంతా కూడా ఆ చారుణులు, యక్షులు, కిన్నెరలతో కలిసి అక్కడికి వచ్చాడు, ధ్రువుడు ఎదుట ప్రత్యక్షమయ్యాడు అని చెప్తూ ఉన్నారు. ఎలా వచ్చాడంటే యక్ష కిన్నెర చానురులు స్తుతింపు చేయుచుండగా అక్కడికి వచ్చాడు కుబేరుడు. సో వచ్చి ఎప్పుడైతే కుబేరుడు అక్కడికి వచ్చాడో, ఆ వస్తూ ఉన్నటువంటి కుబేరుని చూసి మరి ధ్రువుడు ముఖిలత హస్తుడై ఉన్నాడు. ఇక ఆయనకి నమస్కారాలు చేస్తున్నాడు. ఎందుకంటే కుబేరుడు మరి ఒక రకంగా ఆయనకి ఇంతకుముందు మనువు యొక్క బోధనల ద్వారా ఆయన తన తప్పు తెలుసుకున్నటువంటి వాడు ధ్రువుడు. కనుక వచ్చేటువంటి కుబేరుణ్ణి ఆయన మర్యాదపూర్వకంగా ఆయనకి నమస్కారాలు చేస్తున్నాడు, అంజలి చేస్తూ ఉన్నటువంటి ఇక్కడ అంజలిం, ముకులిత హస్తు, అంజలిం అంటే ముకులిత హస్తుడై అట్లా తన చేతులు జోడించి ఉన్నటువంటి ఆ ధ్రువునితో ఇలా అన్నాడు అనేటువంటిది, ఇది ఏమన్నాడు ఏంటి అనేది 2వ శ్లోకం నుండి మనం చూసేటువంటిది. సో ముఖ్యంగా మనం ఇక్కడ ఈ పూర్వపు అధ్యాయము ఈరోజు ఈ శ్లోకముల ద్వారా ఆ మైత్రేయ ముని చెప్తూ ఉన్నటువంటి అంశాల ద్వారా మనం తెలుసుకునేటువంటిది ఏంటంటే ఆ కోప నియంత్రణ మహత్వం. ఇక్కడ ధ్రువుడు కోపాన్ని జయించాడు. ఎందుకంటే అంతకుముందు ఆయన యక్షులపై ప్రతీకారం తీర్చుకోవడానికి యుద్ధం చేస్తూ ఉన్నాడు. కానీ తర్వాత జ్ఞానం కలిగి ఆ కోపాన్ని నియంత్రించుకున్నాడు. ఇది భక్తుడికి ఉండవలసినటువంటి లక్షణం. కోపం వచ్చినా దాన్ని జ్ఞానంతో నియంత్రించుకోవాలి అనేటువంటిది మనకి ఇక్కడ ఈ శ్లోకం ద్వారా, అంటే పూర్వపు అధ్యాయము ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటి అంశము. సో కనుక మరి ఎప్పుడైతే కుబేరుడు అక్కడికి వచ్చాడు, ఆ యక్షులు వీళ్ళంతా కూడా ఆయన యొక్క సేవకులు వాస్తవానికి కదా. సో మరి ఆ యక్షులను ధ్రువుడు హతమారుస్తూ ఉన్నాడు. అయినప్పటికీ కూడా ఇక్కడ మనం ఇందులో గమనించవలసినటువంటి అంశం ఏంటంటే అక్కడికి వచ్చినటువంటి ఆ కుబేరుడు కోపపడలేదు. అలాగే తదుపరి శ్లోకాల్లో మనం చూస్తాము ఆయన్ని ఇంకా ఒక రకంగా స్తుతిస్తాడు. ఎందుకంటే దీనికి ఫలితం, దేని ఫలితం ఇది అంటే ధ్రువుడు తన కోపాన్ని జయించుకోవడం వల్ల, హరే కృష్ణ, ధ్రువుడు తన కోపాన్ని జయించడం వల్ల జరిగినటువంటి ఫలితము ఆ భగవంతుని యొక్క కరుణ అని చెప్పవచ్చు ఒక రకంగా. సో ఎప్పుడైతే మనం కోపాన్ని జయిస్తామో కొన్ని తప్పులు జరిగినప్పటికీ కూడా వాటి నుండి బయటపడేటువంటి అవకాశము మనకి ధ్రువ చరిత్ర ద్వారా, ధ్రువుడు ఇప్పటి వరకు జరిగిన సంఘటన ద్వారా జరుగుతూ ఉన్నటువంటి. ఎందుకంటే కోపం అనేటువంటిది మనం ఆధ్యాత్మికమైనటువంటి శత్రువుగా చెప్పుకుంటాము. కోపం ఇంతకుముందు స్వయంభువ మనువు చెప్పినట్లుగా కోపము జ్ఞానాన్ని ఆవరించి వేస్తుంది, ఒక రకంగా చెప్పాలంటే నశింపచేస్తూ ఉంటుంది. సో దీన్ని మనకి శ్రీకృష్ణ భగవానులు వారు భగవద్గీతలో చెప్తారు. క్రోధాద్భవతి సమ్మోహ అంటూ ఆ 2వ అధ్యాయంలో చెప్పబడినటువంటి శ్లోకము. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్, ఎవరైనా ఆ శ్లోకాన్ని. హరే కృష్ణ ప్రభు. హరే కృష్ణ. క్రోధాద్ భవతి సమ్మోహః, సమ్మోహ స్మృతి విభ్రమః, స్మృతి భ్రంశో బుద్ధినాశో. హరే కృష్ణ. ఓకే మాతాజీ, మీరు కానండి. నెక్స్ట్ సుముఖి సాధ్వి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ.
క్రోధాద్ భవతి సమ్మోహో సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. हरे कृष्ण प्रभु जी। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति भ्रंशः स्मृति भ्रंशो बुद्धिनाशो बुद्धिनाशात् प्रणश्यति. प्रभु जी 62 श्लोक कुछ చెప్పమంటారా? ధ్యాయతో విషయాన్ పుంసః. హరే కృష్ణ మాతాజీ. అవసరం లేదు మాతాజీ, ఇది ఒకటి చెప్పండి. నీరజ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. క్రోధాద్భవతి సమ్మోహః సమ్మోహా స్మృతి భ్రంశ క్రోధాద్భవతి సమ్మోహః సమ్మోహా స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. హరే కృష్ణ. హరే కృష్ణ. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. క్రోధాద్భవతి సమ్మోహః సమ్మోహా స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో భగవద్గీతలో సాక్షాత్ కృష్ణ భగవానులు వారు చెప్పినట్లుగా క్రోధాత్ భవతి సమ్మోహ సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాద్ బుద్ధినాశో బుద్ధినాశాత్ ప్రణశ్యతి అంటూ భగవంతుడు చెప్పినటువంటి శ్లోకంలో మనకి క్రోధము నుండి మోహము ఉత్పన్నమవుతుంది, మోహం నుండి స్మృతి భ్రమ కలుగుతుంది, స్మృతి భ్రమించినప్పుడు బుద్ధి నశిస్తుంది, ఇక బుద్ధి నశించినప్పుడు మనిషి తిరిగి సంసార గర్తంలో పడిపోతారు అని సాక్షాత్తు భగవంతుడు అక్కడ తెలియచేసినటువంటి అంశాన్ని మనము చూసినటువంటిది. సో ఎప్పుడైతే మనిషి కృష్ణ భక్తి భావనలో నిమగ్నమవుతాడో అతడు ఈ ఈ వీటి నుండి అంటే ఈ సంసార గర్తం నుండి బయటపడతాడు అనేటువంటి అంశము ఇక్కడ. సో స్వయంభువ మనువు బోధించినటువంటి ఆ బోధనల ద్వారా అతడు తిరిగి తన యొక్క యథాస్థితిని అంటే కోపాన్ని ఆ క్రోధాన్ని జయించడం ద్వారా అతడు ఇక్కడ మెయిన్గా క్రోధం ఏదైతే ఉందో అది భగవద్గీతలో చెప్పబడినట్లుగా ఆధ్యాత్మికమైనటువంటి శత్రువు. కోపము జ్ఞానాన్ని నాశనం చేస్తుంది అనేటువంటిది కోపము, తర్వాత మోహము, మోహం నుండి నాశనం కలుగుతుంది అనేటువంటి అంశము. సో కనుక మరి ఇక్కడ క్షమ అనేటువంటిది భక్తుని యొక్క అలంకారంగా చెప్తారు, భక్తునికి ఉండవలసినటువంటి లక్షణం. సో ఇక్కడ మరి ధ్రువుడికి అదే కలిగి ఇక్కడ. సో సాధారణంగా మనకి పూర్వ ఆచార్యులు చెప్తూ ఉంటారు, కలిగినటువంటి వాడు దూషించిన వారిని కూడా క్షమించగలిగేయడము, హాని చేసినటువంటి వారిని కూడా క్షమించగలగడము ఇది సాధారణమైనటువంటి లక్షణం కాదు, దివ్యమైనటువంటి గుణం. సో ఆ దివ్య గుణాలు కలిగినటువంటి వాడే భక్తుడుగా చెప్పబడుతూ ఉంటుంటారు. సో అలాగే మరి ఆ భక్తుడు తన యొక్క స్థితిని తెలుసుకోవడానికి కారణము మనకి పూర్వపు అధ్యాయంలో మరి అతి ముఖ్యమైనటువంటి కారణంగా మనం చూసేటువంటిది సత్సంగ ప్రభావము. ఎందుకంటే స్వయంభువ మనువు మరి ఎలా వచ్చాడు? మహర్షులతో కూడి వచ్చాడు. సో ధ్రువుడు మారడానికి గల కారణము ఆ మహానుభావుల ఉపదేశము. అంటే అక్కడ మనకి కొన్ని చెప్పలేదు కానీ మిగతా కొంత ఉంటుంటుంది. సో స్వయంభువ మనువు చెప్పినటువంటి అంశాలనే ప్రస్తావన ఎక్కువగా వచ్చింది. సో ఆయన వచ్చినటువంటిది మహర్షులతో కూడి వచ్చారు కనుక స్వయంభువ మనువుతో పాటు వాళ్ళు కూడా అంటే అక్కడ వచ్చేసి ఆ స్వయంభువ మనువు చెప్పినటువంటి వాటికి వారందరూ కూడా చెప్తూ ఉంటారు. సో కాబట్టి మహానుభావుల యొక్క ఉపదేశము, శాస్త్ర జ్ఞానము, సో మరి ఆ సత్సంగ ప్రభావమే అతన్ని మార్చింది అని చెప్పుకోవచ్చు. సో కనుక మనం కూడా మన జీవన విధానంలో మరి ఆలయాలకు వెళ్ళడము, వీలైనటువంటి ఎక్కువగా ఇస్కాన్ మందిరానికి వెళ్ళి సత్సంగం చేస్తూ మన ఆ స్వభావం వలన మనలో మార్పులు వస్తూ ఉంటాయి అని చెప్తారు. సో కాబట్టి సాధారణంగా మన జీవన విధానంలో చూస్తే ఇప్పుడు ధ్రువుడి పరిస్థితి ఒక రకంగా చెప్పాలంటే సాధారణ జీవన విధానంలో ఉండేటువంటి ఎవడైనా మనకు అన్యాయం చేస్తే వెంటనే మన కోపం వస్తూ ఉంటుంది. సో కానీ ఇక్కడ నేర్చుకోవాల్సింది ఏంటంటే కోపం వచ్చింది, ధ్రువుడు ఏం చేశాడు? మళ్ళీ ఆలోచించాడు, ఆగాడు,
తనకు హితబోధ చేసినటువంటి వారికి స్పందించాడు. సో అలాగే మనం కూడా మన జీవన విధానాలలో, మన కుటుంబ వ్యవస్థలో ఎన్నో విభేదాలు ఉండొచ్చు. దానికి వెంటనే ప్రతీకారం కాదు కావలసినటువంటిది, సమయమును కావాలి, క్షమ కావాలి అని చెప్తూ ఉంటుంటారు. సో మరి ఆధ్యాత్మికమైనటువంటి సాధనలో కోపం తగ్గకపోతే, అంటే ముఖ్యంగా భక్తి భావనలో భక్తుల ఎడ, వైష్ణవుల ఎడ కోపం తగ్గకపోతే భక్తిలో లోతు పెరగదు. పైపైనే భక్తులలో ఉన్నట్లుగా, ఏదో భక్తి చేస్తూ ఉన్నట్లుగా మనం ఉంటుంది. మనలో ఉన్నటువంటి కోపాన్ని, అహాన్ని, నేను నాది అనేటువంటి భావన బాగా ఉంటుంది. ఇప్పటికి మనం చూస్తూ ఉంటుంటాం, ఏదైనా ఒక విషయాన్ని గురించి ప్రస్తావించాల్సి వస్తే ముందు మనల్ని గురించి మనం ఎక్కువగా గొప్పగా చేసేటువంటి పరిస్థితులు చూస్తూ ఉంటుంటాం. అది మన భక్తికి చాలా ఆటంకమే అవుతూ ఉంటుంది. నేను నాది, నేను మాత్రమే చేయగలుగుతున్నాను, నేనే ఇది చేస్తున్నాను. ఒక సంస్థకి చేసినా, ఇస్కాన్కి చేస్తున్నా, లేకపోతే మనం సేవ చేస్తూ ఉన్నా. సో కాబట్టి మరి ఈ భాగవతం వింటూ ఉన్నటువంటి భగవద్భక్తులైనటువంటి, కృష్ణ భక్తులైనటువంటి అందరూ కూడా ఒకసారి ఆలోచించాల్సినటువంటి. సో ఒకవేళ ధ్రువుడే ఆ విధంగా యుద్ధాన్ని కొనసాగించి ఉంటే మరింత పాపం పెరిగేది, మరింత కష్టాలు వచ్చేవి. కానీ ఎప్పుడైతే అతడు కోపాన్ని విడిచాడో, శాంతి భావంతోనూ సమయంతోనూ ఉన్నటువంటి విషయాన్ని మనం చూడవచ్చు. సో సహజంగా కోపం రావడం అనేది సహజము. ఆ కోపాన్ని నియంత్రించుకోవడము ఆధ్యాత్మిక జీవన విధానానికి చాలా ముఖ్యము అని చెప్తూ ఉంటారు. సో ధ్రువుడి జీవితం, ధ్రువుడి ఇంకా ఉన్నది, ముందు వస్తుంది, ఇంకా చాలా అంశాలు చూడవచ్చు. భక్తి అంటే మన స్వభావాలను, మనకు కలిగేటువంటి భౌతిక జగత్తులో మనం భౌతికమైనటువంటి అంశాల నుండి మనల్ని మనము మార్చుకోవడము అనేది ఈ ధ్రువ చరిత్ర ద్వారా తెలిసినటువంటిది. సో కాబట్టి మరి మనం కూడా కోపం వచ్చినప్పుడు కొంచెం సమయంను పాటిస్తూ, అలాగే ఏదైనా అంశాల గురించి వచ్చినప్పుడు కొంచెం సమయమును పాటిస్తూ, ప్రతీకారం కాకుండా క్షమను ఎంచుకొని ఉన్నట్లయితే భక్తిలో ముందుకు సాగేటువంటి అవకాశం ఉంటుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.